반주없이 갈게요. 자, 이게 누구야? 무드무드게 나빠지. 내 이름 선민. 아무도 다 모르지. 상관없어. 어디 간지 모르겠던 네 간지가 내게 있으니. 다들 웃지마 마요. 사실 내가 제일 빨려. 그럼에도 불구하고 랩을 하는 이유? Because of you, 태완. 넌 달콤한 시럽. 그래서 내가 말하지. 이따 끝나고 저랑 커피 한잔 할래요? 태완, 내게로 완. 태완 신고 굿모닝. 이라서 알람 만들었닝. 모닝, 그 귀여움. 사람들은 묻지, 그게 뭐니? 자, 이제 보여줘! 쇼미더